而咁啲商家為了買啲這貨，隻隻都係咁惡取個。既然講滷起就滷肉包，滷出嚟個肉比外頭大翅嗰仲好食。講人家仲想開店啊？等陣我買回來滷出嚟一咪好食。你睇我通下曝光你，我哋挑下視頻。我家4个孩子特别喜欢吃卤味，但是我从来不去外面买，因为自己做真的太简单了。首先电饭锅里放入超过水的猪耳朵、鸭翅、鸭爪和鸭胗、大肠头，孩子爱吃的鹌鹑蛋，放上葱姜、盐、生抽、老抽，一勺黄豆酱，几颗冰糖，几个干辣椒。好吃的关键就是这个卤料包，它是大厨用10几种香料搭配而成的，很多熟食店都在用。視頻同款個滷肉料包我就買回來咯，12蚊夠，到手2包，一包裏頭有14包，我哋拆開睇睇夠唔夠數。2、4、6、8、10，夠數。哎呦，真係好香喎！打開一包睇睇裏頭啲係乜嘢嚟個？嗰啲應該都係啲植物打出嚟個啦，打碎個。我哋睇睇配料表。桂皮、九兩薑、八角、花椒、乾炒、小茴香、陳皮。配料表都乾淨，冇有伙記。質行標準，生產廠家、生產地址都有。嗰啲仲有一隻教你通下滷個。嗱，而家我哋揾肉嚟滷嘅。而家我哋先放薑葱落去。嗰啲雞米蓮、鴨米蓮咧係我最愛食個，我已經炒好水咯，直接放嚟。靚貨。雞腳、雞翼、大腸，仲有豬腳、鴨腎、公雞蛋、蓮藕，直接倒水嚟，放豉油、老抽，放2毫冰糖、辣椒，放鹽，再放2支啤酒嚟。最重要個內容就係我哋個滷肉包，嗰啲大概10斤肉，直接放5包嚟。佢嗰啲係一細包可以滷2斤肉嗱。好，吸歸回嚟。Later。而家已經煲咗2個鐘咯，我哋打開睇睇。哦，個鑊嘢靚哦！你睇睇呢，望見到口水流，快啲出嚟呢！有嗰條大腸。哎呀！揼啲仔葱花上去呢。哎呦，靚咯！碌而咁仲碌，好過望見想食碌。先來一口肥肥嘅呢。哎呦！香喎！又冇咩味，滷出嚟mấy件好食，諗諗喎，落眼落牙。你看，Q彈落牙，再試試條大腸。mấy cái nòng nó đủ ra, kiểu héo, mấy cái dòng mỹ, cha hậu sạch, trời xì cho cái vậy, thế này, có tí nhục, nằm chảy lắm nè, thịt nhục lắm,第一次食咁好食個滷麵，我自己做㗎，平時我冇咩做。乜咩紫菜咯？你睇下cái kia，cái kia là thịt肉咯，啊，你睇下啊，再睇睇有蓮藕，又脆又入面。真係好食喎！味道呢，我幫你哋試了咯，確實可以。滷過之後嗰啲肥肉呢又冇咁膩，仲有佢隻包裝漚咗咁耐，又都冇爛啊，好好個。準備又到中秋節咯，你哋可以搞幾包回，滷一盤肉出嚟招待客人。我哋自己平時想食滷水嘅時候，又可以自己滷出嚟食，靚貨，值得推薦。